హలో పీపుల్, అతర్ మేము ఎయిర్ షోకి పోతున్నాం. ఇంట్లో ఉండి ఇల్లంతా చూసుకో సరేనా. ఫోన్ ఎయిర్ షోకి స్టార్ట్ అయినాం. ఇక మన బుడ్డోళ్ళు ఇద్దరు వెనకాల కూర్చున్నారు. ఆడవాడు ఇక్కడ కూర్చుండు, చిన్నోడు అటు ఫేసింగ్. ఎంత పెద్ద ట్రాఫిక్. మరి మన వెంకట్ని చూస్తారా డ్రైవింగ్. మన ఆరోకి మోటార్ సైకిల్స్ అంటే పిచ్చి, అమ్మ బైక్ అంటుండు. అందరూ ఎయిర్ షోకి అనుకుంటా. ఫుల్ ట్రాఫిక్ ఉంది. మన ముందు లారీ ఉంది, భలే ఉంది కదా లారీ. ఇంత ఎండలా నడవడమే కష్టంగా ఉందంటే ఈ ఇద్దరు పిల్లల్ని చూసిరో పడుకొని ఫోన్ ఎలా నొక్కుతున్నారు. వీళ్ళు చూడండి బీచ్ లో ఎంత మంచిగా ఆడుకుంటున్నారు. మన అతరుని ఫస్ట్ టైం బీచ్ కు తీసుకొచ్చినాం. ఆ బ్రిడ్జ్ పైన నుంచి చూడండి 6 ఫ్లైట్లు ఎలా వస్తున్నాయో, భలే వచ్చినాయి కదా. ఇలాంటి కళాఖండాలు ఇంకా ఉన్నాయి. నెక్స్ట్ ఈ ఎయిర్ షో వీడియో మన ఛానల్లో పెడతా. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకొని చూడండి. థ్యాంక్ యూ ఫర్ వాచింగ్.